হ্যালো, কিতা রে পুত, তোর লেখাপড়া চলের নি রে বালা? আচ্ছা, তাহলে তো বালা। তুই কাইল আই রে। আচ্ছা রে পুত, তুমি খিয়ালে আইও, গাড়ি উড়ি খিয়ালে আইও। আচ্ছা, তে আব্বা বাজারো যাইরাম, দেখি তুমার লাগি কুনতা আনতাম অইবো বেটা, বউত দিন পরে আইরা, বালা মন্দ তো খাইতে অইবায়। আচ্ছা, আচ্ছা বাবা, আচ্ছা, আচ্ছা, আচ্ছা। কিতা বা ঠাকু ভাই, কই যাইতায় এত উড়াউড়ির মাঝে দেখি? না, বাজারো যাইতাম, ফুয়ায় ফোন দিছে আর বউত দিন বাদে। অউ যাইরাম আর কি বাজারো, অউ বালা মন্দ কিছু আনিতো না গিয়া, আর কতদিন বাদে খাইবো নি। সালমান খাইবো আর নি বা? ওই, ওই, সালমান আর তুমার ভাতিজা ফুয়া আরো খায়। আমার ফুয়া তো খাইবো আর বা। আর নি? হয়। তো মাশাআল্লাহ, তারা বউত দিন বাদে আবার দেখা অইবো। হয়, হয়, তারা দেখা অইবো। আচ্ছা, ঠাকু ভাই, কই রওনা করি? আমি দেখি অউ ওপারে একটু যাইতাম, আমার গরুয়ে তাওয়া খাইলকো হারি গেছে, কথা দেখি পাইনি। আচ্ছা, তে যাও, তে আমি যাই। আচ্ছা, ঠাকু ভাই। আমি বাজারো যাওয়া লাগে। আইজ একবার ফুয়া জিগাইতাম কিতা করতো, কিতা না করতো এ। আইলো, কাইলে একবার জিগাই কিতা করতো। আব্বা, ও আব্বা। ওই বুবু, এ, দাঁড়া কে ওরা কি করে? না, বাড়িয়া দেখো কে আইলো। ইয়া আল্লাহ, আমার পুত দেখি রে, পুত তুই আইছত নি রে? কিলা আইলে রে বাবা? Come here, come here, father is a girl, foot, foot. ইয়া আল্লাহ বাবা, ইতা কিতা কস রে পুত, বাংলা ও বাবা, আমি ইতা বুঝি না বেটা। ইয়া আব্বা, আমি কইয়ার, father is a better ইলো। দূর ও বেটা, ও আবার মারলে, তুই বাংলায় ক বাবা, আমি বুঝি না। আব্বা, আমি জিকাইয়ার তুমি বালা আছো? ও পুত রে, বালা আছি রে পুত, তুমি ঘরো আও বেটা, বউত দিন আইছো, আগে ঘরো আও। আইয়ার আব্বা, তে যাও। আও, ঘরো আও বাবা, তুমি ঘরো আও। ইয়া আল্লাহ, কিতা অর্ডার রে পুত, শরীর তুমার বালা আছে? আছে আব্বা, আছে, বালা আছে। ইয়া আল্লাহ রে পুত, আও। ওটা আব্বা, তুমি কিতা চিন্তা ধারণা করলা রে পুত, কিতা করতায়? আব্বা, আমি একটা বানাইতাম চিন্তা ধারণা করছি। কিতা বানাইতায় ওটা? আমি বানাইমু আব্বা। কিতা বা ঠাকু ভাই, কই যাইতায়? না, ও ফুয়ারে লইয়া বার অইছি, পানি দিতাম। তুমি আসসালামু আলাইকুম। কই যাইতায়? ওয়ালাইকুম আসসালাম। কাকা, বালা আছো? ও ভাই, একটু যাইতাম বা, দরকার আছে। ওই বাবা, তুই যা, বালা আছো নি? জি, বালা আছি। কুনদিন আইলা এটা রাখি? কালকে রাইতে আইছি। আমার তো আইছে। আচ্ছা, তে আর ভাই যাইগি, অনো থুড়া দরকার আছে। বুঝছো নি বেটা? তুমার চাচারেও আমি বউত আশা দিছি যে বড় অইয়া তুমি ইঞ্জিনিয়ার অইবা, টেকা পয়সা রুজি রোজগার করবা, আমরা সুখে থাকমু, বালা থাকমু, টাকা টুকা থাকমু। বাবার আশা পুরাইও। না, ঠাকু ভাই, আমি দোয়া করি, তুমার ফুয়া মানুষ অইলে গাঁওর এগু মানুষ অইবো, গাঁওর এগু ইঞ্জিনিয়ার অইবো। তে যাইগি ঠাকু ভাই। আচ্ছা, দোয়া করি, তুমি খেয়াল রাখিও। হ্যাঁ। হ্যালো, তোরে কইলাম বেটা বেচিস দে, তুই লইয়া বার থাকবে কেনে? হ্যাঁ, কম টেকা পাইলে বেচিবালা, কারণ আমি অখন বাইরে আইছি, অখন আমি ইনো যাইতাম পারতাম না। তোর কম টেকা অইলে বেচিলা। আচ্ছা, আমি পরে মিলমুনে আইয়া তুমরার লগে, বুঝছো নি? ও বাবা ভাই, তোমার তো আগে কোনো দেখলাম না, তোমার পরিচয় কিতা? আমারে চিনতা না রে বা, আমি ঢাকাত থাকি। ওই যে তুমরার কুনার বাড়ি লাল চাচা, তান ফুয়া আমি সালমান। তে ঢাকাত কিতা করো? ঢাকাত রে বা মাততো না, একটা কালা মানুষ সুন্দর করার কোম্পানি চাকরি করে। আমরা দেবে না রে। আমার দরকার আছে, কি করি আমি? আচ্ছা, অখন তো আমার টাইম নাই বা, আমি কাইল আনাইয়া মিলমু, কাইল মিলমু। আচ্ছা, কাইল মিলমু। আবার তোমার ঘুরা দেখা। দেখা লাগে। আচ্ছা, তে আমি অখন যাইগি আর কাইল ও অনো দোকানর পিছে সিঁড়ি অনো পড়বো। আচ্ছা, তে যাও। কাইল আইও। হ্যালো, হ্যালো, আসসালামু আলাইকুম ভাই, ভালা আছো নি? ভাই, আমি নয়া কাস্টমার পাইছি, তুমি কাইল আমারে 20টা ট্যাবলেট দিও। আচ্ছা ভাই, আচ্ছা, সমস্যা নাই। ও, ওটার লাগিও, এরা আরো খাইবো ভাই, তারারে দিলে তার লিপসা বাড়াই যাম। কইছি আমি ভুয়া কথা কইছি। আচ্ছা, দিলেও ভাই, দিলেও। আচ্ছা, তে রাখি দেই ভাই, ভালা থাকো, সালাম আলাইকুম। যাও। তোরে কইলাম আইলা না, তুই আইবি নি? আইছি নি? ইয়ে কিতা বে, ইতা দেখি অখন আইলা না, কুন বালা ইতা? ইলো যারগি ইতা কই গেলা? দেখি তো নাই নি। না, ইতা আমার লগে ধাপ্পা মারলা, কই যাই। ইনো বইয়া না, ইনো তো দাঁত হয়। উঠি গিয়া বইতে না। কুনবা ইতা, ইতারে কইলাম, ইতাও আইন না, ঘাস বাসে ভরা। ইনো বইয়া, ও মাই গো। আইন নি দেখি। আইছো নি বা? আনছো নি ভাই? ওই আনছি, আনছি। তে বও। বও, বও, বও। টেকা আনছো নি? আনছি। টেকা লাগে রে বাবা। ওই তো। তখন কইতে মাল? বা, দিরাম, দিরাম। দিরাম, দিরাম। বা, মোবাইলটা হারাই দিয়ে কেন? তুমি ওগু খাও। আর তুমি ওগু খাও। খাইয়া দেখো, বালা উলা আছে নি। আহ, বড় মজা খাইলাম রে বা। চাইও, খেরুরে চাইও কইবা। আরো আনিও রে বা। তে টেকানো লাগবো রে বা। টেকা দিমু। টেকা আছে, টেকা লইয়া টেকা দিমু। তে অখন আমি আমার টাইম নাই, আমি ঢাকা যাইমু, আই গেলে কাইল আনিয়া দিমু। আচ্ছা। কাইলও অনাইও, অনাইলে দিমু নে। কাইল বেশি করিয়া আনি। বেশি, আচ্ছা, বেশি আনমু নে, লই সমস্যা নাই। আর খেরুরে কইও না। তে যাই কি জানো? আটি, আটি, আটি। ওয়াও, ওয়াও না। তে যাও। আমিও যাইরাম, যা। যাই হোক, কাস্টমার দুগু পাইছি। অখন তো ইতা খাইলেই সই না, আর তো ফাউরিতা পারতা না। অখন যত দিবায়, অত খাইবা। আল্লাহ, কুনু বিপদো যেন পড়ি না। খাইছো রে বাবা, ইতা বুঝবায়। আমিও যাই গিতে না, আমার তো আবার ঢাকা যাওয়া লাগবো। দেরিও অই যায়। তো বালা নায়। এত ঘুরাই ফিরাইয়া না গিয়া সরাসরি কইলাও কিতা অইছে? ও যেন আমরার লাল চাচার ফুয়া এগু যেন ঢাকা থাকি আইছে, আইয়া দেখি ওকে গাঁওর ফুয়াইন অকলটিরে যুক্তি দেয় কিতা খালি। তো এগুরে নজরো রাখা লাগবো। ও, এগুরে নজরো রাখা লাগবো। তো নজরে রাখা লাগবো, আর তো আমরার যে ফুয়াইনগুলা আছইন, বা এরারে ইয়ো করা লাগবো। ওই, তারে কইস, বাজারো গেলে কইমু। আচ্ছা, আর বাজারো যাইরাম না, বাজারো গেলেও একটা সমস্যা আছে, ওখান মতি গতি বেশি বালা নায় ও। তে আচ্ছা, নজরো রাখা লাগবো, আয় যাই গি। ভাই, সামনে দিয়ে যাই। আসসালামু আলাইকুম, স্যার। ওয়ালাইকুম আসসালাম। কিতা বেটা? কই যাইতায়? না, যাইতাম আছলাম আপনার গেছে। অখন কিওর লাগি রে বাবা? গাঁওর অবস্থা তো বেশ বালা না। ওই যে আমরার লাল চাচার ফুয়া আছে না নি? এ তো জানো, নতুন ঢাকা থাকি আইছে, হুনলাম পড়ালেখা করিয়া বড় অইতো হে সামনে দি। তখন দেখছি গাঁওর ফুয়াইন ফাকরারে লইয়া কিতা বড়ির লাখান লাল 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 গুটা কিতা ওটা খাবায়। খাবায়। তোমরা কইরায়, রিঙ্কু তোর ফুয়া গুটারে দেখলাম বা বাক্কা বালা সালাম আদাব দিয়া গেল। ও, কান্দে চাই দিল, কাটতে লাগে তো ইয়ো। রিঙ্কু দেখলাম বা ফুয়া গুটা বাক্কা বালা, আমারে সালাম উলাম দিয়া গেল, বাপর লগে মনে হয় বাজারেও গেছে, পাইছিলাম তার বাপরে আর তারে। অখন তো চাচা দেউক্কা তো পয়লা তো আমরাও দেখছিলাম, প্রথমে তারে খুব নিরাই এগু ফুয়া। খুব বালা। ভদ্র ফুয়া। হে আমরার লগে আইয়া মাতলো, মাতছেও, দেখলাম আচার আচরণ বালা। অখন চাচা আস্তা উবাই দি যাইয়া রাস্তা দেখি লাল লাল, অত বড় বড়ি। গুটা গুটা। গুটা গুটা, চিনিও না অতটা নাম। ফুয়াইন তিন চাইর গুটি অনো জমাইয়া খাবার। ও ভাই, আই খালো আমরা ভাই। তো এটা গাঁও বুঝলাম না কিতা। আচ্ছা, যাই হোক, এক কাজ করো বাবা, তোমরা তার বায় নজর রাখো। ওখান আর আমিও বাইরে থাকি খোঁজ খবর লইয়া দেখমু নে যে হে কিতা করে না করে। আমি খোঁজ খবর রাখমু নে, আর তোমরাও তার বায় নজর রাখো, বুঝছো নি? আমরা খেয়াল রাখো, ওখান ওটা বিষয়ে মাতছি, নজর রাখতাম আর এগুর মতিগতি ঠিক নাই আর কি। আচ্ছা, তোমরা খেয়াল রাখিও, জানো, কি কিতা করে। তা যাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এ বাক্কা জাগা আটি আইছি বে রতুলা জন। ও ভাই জন, সেবা। ও বই জন। ও বহ। অখন ও যেন তোর যেন মামা একজন যেন পুলিশ অফিসার, এনরে ওতা তুরা কস না নি? ও মনো করছো তোরে। ফোন দে, ফোন দে। হ্যালো, মামা, আসসালামু আলাইকুম। কিতা অর্ডার, আপনে ভালা আছইন নি? জি, আমিও ভালা আছি। অখন মামা, আপনার এক দরকারে ফোন দিলাম। আমরার এলাকাত এক নতুন ফুয়া আইছে আর কি। ও, অখন হে দেখি ফুয়াইন্তরে লইয়া লাল লাল কিতা কালা না কিতা গুটা গুটা ওতা কিতা খাবায়, আমি চিনিয়ারও না। মামা, ও, ওতা গুটা গুটা লাল ট্যাবলেট। আচ্ছা, আপনে আইরা নি বিকালে? আচ্ছা, আমারে ফোন দিন জানো না। আচ্ছা, আসসালামু আলাইকুম। মামারে দিছি ফোন। কিতা কইলা? তাইন কইরা, ইটা অবৈধ একটা জিনিস। ও, গুটা গুটা ওতা। অখন তাইন তো আনা দেখিয়া কুনতা কইতা পারতা না। বুঝছি। অখন তাইন ইয়া দেখবা লুকাইয়া, যদি ইটা অয়, তে তার বিষয়ে অ্যাকশন নিবা। আচ্ছা, তে আর উঠি যাইতন, বাড়িত চলো। কাম আছে, যাই কি। ও। সমস্যা নাই, তোমরা আমারও আওতায় আছো, বুঝছো নি? তোমরা আইছো যখন, ইটা কোনো চিন্তা করিও না। খাও, যদি ভালা লাগে, তে আরো দিন আনবো। কি মাতো, যে ভালা লাগে ভাই। মজা লাগে। মজা লাগে। আর ইটা সমস্যা নাই। থাকলে কেউরে কইও না, বুঝছো নি? ইটা সিক্রেট ভাই, আর মাততাম না কেউ। না, না, কেউরে কইও না। বউ, দেখা নি, কি জাত বেশে দিন। ইটা অখনকুর দিনো, বুঝছো নি? ইটা মিলানি যায় না রে বা। তাইলে আমি বউত কষ্ট করিয়া আনি, বুঝছো নি? তোমরা কইয়ার রে বা আগেও, তোমরা চাইয়া কেউরে আবার কইবা। খাইয়া যদি ভালা লাগে, দেখবা নি, ইটা অটোমেটিক অই যাইবো। তোমার ইটা, তোমরা ইটা কুনতাও নাই। ভালা লাগে মানে যে মজা লাগে, আর জোশ উঠে খাওয়া বা। মজা তো লাগবো। না, কুনতা নাই, এমনেও ইটা ঠিক অইবো। বুঝছো নি? জি। এত চিন্তাধারা করিও না, আর খাও। না, ওনা একদিন দেখছিলাম যে ওটা নাই। এইটা তো অন্য বাসা বান্ধি দিছে। আমারে একটা ফোন দে, ওতারে আতে নাতে ধরি নিমু, আতে নাতে ধরি নিমু। সকাল দেবে, সকাল দে। নাম্বার কিতা? আতে নাতে ধরি নিমু। হ্যালো মামা, ওই মামা, ওতারে, ওই অখন খানিত আছো নি, তা হকলে আও তুমি, তুমি আও হকলে, ইতা অখন খাইরা, তো আতে নাতে ধরলে হকলে, আইও, আইও, তাড়াতাড়ি আইও। ওকে ধরো, ওকে ধরো, ধরো, ধরো ওকে। এই কিতা বে? এই, এই, বউ, বউ, বউ। আরে বে। কে, আপনারা কে? আমরা কে তিন ভাই? অতদিন কে, আতে আতে পাইছি। এখন আপনি চিনবেন না, পরে চিনবেন। আপনারা কেরা? আমরা পুলিশের লোক। ছাড়ো আমার, ছাড়ো। ওর বাবাকে ফোন দাও। দাঁড়াও, 1 মিনিট। তাড়াতাড়ি দাও, এই ওর বাবাকে ফোন দাও, তাড়াতাড়ি দাও। হ্যালো। আমারে ছাড়ো। আসসালামু আলাইকুম চাচা, ও যেন আপনার ফুয়া সালমান ওগরে পুলিশে ধরছে। আমারে ছাড়ো। ও ফালপুর বাজারো অনো, ও আউকা সকালে আউকা অনো পিছে। আমি কিতা করছি, আমারে ধরলায়? এবার অইছে সকালে। আমারে ছাড়ো। তোমার আব্বা আইলুকা, তারপর হিসাব পাইবা নে। তুমি কিতা করছো? তুমি কিতা করছো হিসাব পাইবা নে পরে। আমি কুনতা করছি না তো। ধরো। আমি কুনতা করছি না। চাচা আইলুকা তো হিসাব পাইবা। আচ্ছা, তোমার বাপ আসলে বুঝে স্যার, আমি কিতা করছি? এখানে বসো। স্যার, স্যার, আমি কিতা করছি? উপরে তুলিয়া বইলুকা। না, অনো থাও, অনো থাও। দৌড় তুলিব। ওই আমি টেনশন কি করেছো সেটা বুঝা যাবে তোমার বাপ আসলে। আব্বারে কিওর লাগি কইছো? আমি কিতা করছি, স্যার? ইনো কিতার ব্যবসা করছো? দেখছি না নি আমি কুনতা না, আমি আমরা 3-4 দিন পাই তোমার আমি কুনতা করছি না, স্যার। দেখছি অনো উড়ুত্তা তারে ট্যাবলেট খাওয়াই কিতা পাইয়া। দূর, তারা, স্যার, এ, শুনো, কি করছো সেটা পরে বুঝা যাবে, তোমার বাপ আসুক। আগে তোমার আব্বা আউকা, চাচা। এ কিতা বে, এগু ছুটি যাবে, ফোন দেবে তাড়াতাড়ি। কইলা আই যাবে। এ, আবার ফোন দাও, আবার দাও। স্যার, আমি আর ইতা করতাম না, স্যার। আমারে ছাড়ি দেউক্কা, স্যার। তাড়াতাড়ি ফোন করো। স্যার, আমারে ছাড়ি দেউক্কা, স্যার। আর ইতা করতা নায়, পয়লা বুঝতে আছলা না, ইতা করলা এখন। তারা তো যাচ্ছি আইছে, স্যার। তারা যাচ্ছি তুমি যদি ইতা না ডাকিয়া আনো, তে ইতা আইতা কান থাকি, ইতা ইনো পাইতা কান থাকি, অন থাকি হকলতা হুনছি। স্যার, 3-4 দিন আইয়া তোমারে পাইছি অনো। না রে বা, আমি না, তারা যাচ্ছি আইছে। ইতা লাল লাল ট্যাবলেট খাবারায় দেখছি। তুমি যদি ইতারে না ডাকতে, ইতা লাইন কানো পাইলা অনে? কানো পাইলা অনে ইতা লাইন? কও তুমি। ও আরে, স্যার, আমি একটু যাওয়া লাগে আর কি। ভাই, তোরা আচ্ছা, সমস্যা না, তোমার কাজ থাকলে চলে যাও। যাই কি, সালাম আলাইকুম। ওয়ালাইকুম সালাম। স্যার, আমারে ছাড়ি দেউক্কা, স্যার। ছাড়বো, ছাড়বো, তোমার বাপ আসুক, তারা যাচি আইছে, স্যার, তারা যাচি আইছে। আমি কিতা অইছে রে, তোমার কিতা অইছে রে বাবা? তারা আমারে ধরি অইছে রে, কিতার লাগি তোমারে তারা বানছে ন? কিতা অইছে সমস্যা রে বাবা? তারা আমারে ধরিলিছে বা। কিতার লাগিয়া? কইতা কিতা, আমি জানি না। কিতার লাগি বা? তুমি কে বা? তুমি কিতার লাগি ধরছো আমার ফুয়ারে? আমি পুলিশ। আপনি পুলিশ? আচ্ছা, বাবা, আমি হ্যাঁ, বুঝাই বলেন ওকে, ওনাকে বলুন। হ্যাঁ, বলছি মামু। কিতা অইছে তোমার ফুয়া জানো নি? আমরা ও চাচা, ও যে কুতুব চাচার ফুয়া, কুতুব চাচারে আমরা পাইছিলাম রাস্তাত, ওলা তোমার ফুয়ায় ওটা মাত মারছে। ওটা মাত মারছে যে হে ইয়াবার ট্যাবলেট না, ওটা বড়ি বড়ি, আমি সিনিয়রও না। তে সাথে সাথে আমরা কুতুব চাচা, কথা কইও না। সাথে সাথে কথা বলবেন না। সাথে সাথে কুতুব চাচারে আমি পাইছি, পাইয়া উঠে কইছি, "ওলা, ওলা, তোমার ফুয়ায় তে ইঞ্জিনিয়ারিং না কিতা অইতো, তে ইতা তো আসলে নাই, হে আর ওটা কিতা কিতির কারবার করে।" না বা, তারা যাচি আইছে বা। এরপরে ওখানে আমি আর সাব্বির অনো ওবায় দিয়া আইরাম, কই দেখি ইনো কিতা অর, আমরা অনো ইয়া ডেইলিও তো জানো, চানাচুর নাচুর না ইয়া খাই দোকানো। আখতা দেখি তারা অনো ট্যাবলেট অনো বিক্রি করে। সাথে সাথে আমার মামারে ফোন দিছি, আমার মামা তো পুলিশ, তাইন ডিসিপি। অন লগালগ ফোন দিছি আমি তানরে, অখন তাইন আইছইন, আইয়া অউ তোমার ফুয়ার কাণ্ড কারখানা। কুতুব আলীরে না কইয়া যদি আমারে কইতা, তে আমার ফুয়ারে দশাটা অয় না, আমার ফুয়ারে আমি সমঝাইলাম। আগে আমরা কইছি না বা, আগে আমরা আতে নাতে পাইছি না, কইতাম কিলা, আমরা কিছু কিছু জানছি, আমরা মনে করছি তার ইতা বাদ দেই, অখন আইয়া তো বা আতে নাতে সবটা পরিষ্কার বা, আমরা ধরলাম, আমার মামুরে ফোন দিলাম। আপনার ছেলে একটা কি কাজ করেছে আপনি জানেন না, আপনার ছেলেকে জিজ্ঞেস করুন কে কি কাজ করেছে। মাদক ব্যবসায়ী আপনি তো। একজন সরল মানুষ। ওকে তুলো, উঠো। ওকে নিয়ে যাব। চলো, জেলো আমি। চলো। ও টাকু ভাই। এই টাকু ভাই, আমার দুঃখের সময় তুমি আইলা ভাই। তোমারে ও গাউ, ও গাউ তো কইয়া আমি হয়রান বুড়া এটা। তোমার ফুয়ায় কি কাজ করছে তুমি জানো নি কিচ্ছু? না টাকু ভাই, ও হুনলাম আইজ, আমি পয়লা হুনলাম আইয়া। আমি তো ইখান জানি না ভাই, আর আমার তো কত স্বপ্ন, আপনার লগে তো মাতছি। তোমার তো স্বপ্ন, বাপ মায় স্বপ্ন দেখো, কিন্তু হুরুতায় তো ইখান বুঝে না। হুরুতায় হুরুতার মন অনুযায়ী চলে। আর জানরা তো কত কষ্ট অই টেকা আইছি, পয়সা আইছি, জাগা তো নাই, সবু বেচিয়া তারে দিছি, আইজ টেকা লাগে, কাইল টেকা লাগে, আইজ পরীক্ষা, কাইল পরীক্ষা, আইজ আব্বা, আমি তোমারে ঠকাইছি রে বা। আব্বা, আমি তোমারে ঠকাইছি রে বা। তুমি আমারে লেখাপড়ার লাগি পয়সা দিছো। এদিনকু তারে লইয়া যাইরা, আমি তো কই কত ভদ্র ফুয়া। আমার মনো কত আশা, আমি কইলাম না নি যে আমার ফুয়া বড় ইঞ্জিনিয়ার অইবো, আমি টেকা খরচ করতাম, ইঞ্জিনিয়ার অইলে টেকা 10,000 দিব, মনে গিয়া তা কত স্বপ্ন আমার। টাকু ভাই, ও ভাই। তুমি কইরায় ফুয়াইন্তর কথা আর ফুরিন্তর কথা এখনকুর যুগর। আর তোমার ফুয়ারে লইয়া এত স্বপ্ন দেখছো। আমরা বাপ মা বুড়া অইছি রে বা, কষ্ট করি হুরুতাইন্তরে চাইছি মানুষ করতাম, কিন্তু ইতা যে কষ্ট আমরার, ইতা তারার চউখো পড়ে না। আব্বা, চাচা, আমারে মাফ করিয়া দিলাও রে বা। তোমরা লেখাপড়ার লাগি টেকা দিছো, আমি লেখাপড়া করছি না রে বা, আমি আবার ব্যবসা করছি, আমার ভুল অই গেছে রে বা, আব্বা, মাফ এই চলো, ওকে নিয়ে চলো, ও মাদক ব্যবসায়ী। মাফ করিয়া দিলাও। আরে পুত, তোমারে মাফ করতাম কিতা রে পুত, সব দুষ তো আমি বাপর বেটা, জাগা বেচলাম, গাছ বেচলাম, হলতা বেচিয়া টেকা আনলাম, আব্বা আইজ যখন লাগবো। ও দিওর দোকানো বিকাশো গিয়া ছাড়ছি, অমুকর দোকানো বিকাশো, অমুকর গেছ থাকি খরচ, তমুকর গেছ থাকি খরচ, তোমারে টেকা দিছি। সুদো তো আনলায় বা টেকা। সুদো আনিয়াছি, তুমি তো জানরায় ভাই। আনিয়া দিলাম, কই আমার ফুয়াগুতা পড়উক দে, ইঞ্জিনিয়ার অউক দে রে পুত। আর তুমি আইজ কি কামটা করলায়? বাবায় তোমারে ভালোবাসছি, বিশ্বাস করছি বেটা, যেবলা যেখান কইছো টেকা পয়সা দিছি। দিলাম না রে পুত, শাসন করছিলাম না, তুমি নষ্ট অই যিবায় গি, তুমি কষ্ট পাইলিবায়, মনো দুখ পাইলিবায়, আঘাত পাইলিবায়, বলি রে বাবা, তোমারে বুঝছো নি? যেবলা যেখান কইছো দিছি, যেবলা যেখান কইছো করছি। কিন্তু আইজ বুঝলাম রে বাবা, টেকা পয়সা থাকলেও বাইচ্চাইন মানুষ অয় না, বাইচ্চাইন্তর খিয়াল রাখা লাগে, শাসন করা লাগে, বাইচ্চাইন্তর খোঁজ খবর রাখা লাগে। আইজ আমি বুঝলাম, আইজ আমি বুঝলাম, বুঝছো নি স্যার? ওটা তার শাস্তি আপনারা তারে দেউক্কা, যতটুকু তার প্রাপ্য। শুনেন, জন্ম দিলেই শুধু সন্তানের বাবা হওয়া যায় না। ছেলে কোথায় কি করছে সেটা কিন্তু দেখা লাগে। চলো, আসামিকে নিয়ে চলো। ইয়াবা ব্যবসা আর করবে না, ওকে আজকে আমরা শাস্তি দিব। Thanks for watching. Like and comment. Subscribe.